제 하루는 늘 비슷하게 시작되었어요. 특별히 나쁜 일은 없었지만 그렇다고 특별히 기대되는 일도 없는 조용하고 반복되는 아침이었습니다. 아침 햇빛이 창문을 통해 방 안으로 들어오면 저는 천천히 일어나 부엌으로 가서 물을 끓이고 작은 찻잔에 차를 따르며 하루를 시작했어요. 그 시간은 오래전부터 계속되어 온 습관 같은 것이어서 몸은 자연스럽게 움직였지만 마음은 가끔씩 그 흐름에서 조금 떨어져 있는 것처럼 느껴질 때가 있었습니다. 손은 익숙한 일을 하고 있었지만 머릿속 어딘가에서는 늘 같은 질문이 아주 작게 떠올랐다가 사라지곤 했어요. 이렇게 하루가 지나가고 또 하루가 시작되는 삶이 나쁜 것은 아니지만 어쩌면 저는 조금 더 다른 시간을 살아볼 수도 있었던 것이 아닐까 하는 생각이었습니다. 그 질문은 대단한 것이 아니었어요. 삶을 뒤집고 싶다거나 지금까지의 시간이 잘못되었다는 생각이 아니었습니다. 그냥 지금 이 자리에서 조금 다른 방향을 한 번쯤 바라봐도 되지 않을까 하는 아주 조용한 물음이었어요. 찻잔을 두 손으로 감싸 쥐고 창밖을 바라볼 때마다 그 물음은 아주 작게 떠올랐다가 할 일들을 떠올리는 순간 다시 사라졌습니다. 젊었을 때에는 하루가 늘 바쁘게 흘러갔고 해야 할 일들도 많았으며 다른 사람들을 위해 시간을 쓰는 것이 자연스러운 일이었어요. 그때는 그런 삶이 당연했고 또 그렇게 살아야 한다고 믿었기 때문에 특별히 다른 생각을 할 여유도 없었습니다. 아이들이 어릴 때는 아이들의 하루가 저의 하루였어요. 학교 준비물을 챙기고 학원 시간을 맞추고 저녁 식탁을 차리고 남편의 퇴근을 기다리는 것. 그 반복이 저의 일과였고 그 안에서 저만을 위한 시간이 어디쯤 있었는지는 솔직히 기억나지 않았습니다. 아이들이 크고 나서는 아이들의 일들이 조금 줄었지만 대신 다른 것들이 그 자리를 채웠어요. 집안 살림, 부모님 병원 모시는 일, 동네 모임, 이런저런 크고 작은 일들. 누군가 의도적으로 일들을 만들어낸 것이 아니었습니다. 그냥 자연스럽게 그렇게 되었어요. 하지만 시간이 조금씩 지나고 나니 어느 날 문득 제가 꽤 오랫동안 같은 자리에서 같은 방식으로 살아왔다는 사실을 조용히 바라보게 되는 순간이 찾아왔습니다. 그것은 갑자기 찾아오는 커다란 깨달음 같은 것은 아니었고 오히려 아주 평범한 순간 속에서 천천히 스며드는 생각에 가까웠어요. 어느 날 아침 저는 창문을 열어놓은 채 설거지를 하고 있었습니다. 바람이 조금 불고 있었고 집 앞에 있는 나무의 잎들이 서로 스치며 아주 작은 소리를 내고 있었어요. 사각사각, 사각사각. 그 소리는 도시의 소음 속에서는 거의 들리지 않는 종류의 소리였지만 그날은 이상하게도 또렷하게 귀에 들어왔습니다. 저는 잠시 손을 멈추고 창밖을 바라보았어요. 멀리 보이는 산 위로 구름이 천천히 움직이고 있었고 공기는 약간 흐린 빛을 띠고 있었습니다. 비가 올지도 모른다는 생각이 들었어요. 그 순간 저는 아주 오래전에 떠올렸던 생각 하나를 다시 기억하게 되었습니다. 언젠가 비가 오는 풍경을 카메라로 천천히 담아보고 싶다는 생각이었어요. 빗방울이 처마 끝에서 떨어지는 모습이나 지붕 위에서 부딪히며 만들어내는 소리, 그리고 비에 젖은 흙길에서 올라오는 냄새 같은 것들을 천천히 기록해보고 싶다고 생각했던 적이 있었습니다. 하지만 그런 일은 늘 마음속에서만 머물러 있었어요. 비가 온다는 예보를 보고
카메라를 준비하면 막상 비가 약하게 내리거나 금방 그쳐버렸고 우산을 들고 밖으로 나가면 어느새 하늘이 맑아져 버리기도 했습니다. 그래서 결국은 언젠가 기회가 되면 해보지 뭐 하는 생각으로 남아 있었을 뿐이었어요. 비뿐만이 아니었습니다. 저는 한때 드럼을 배워보고 싶다는 생각도 했었어요. 텔레비전에서 밴드가 연주하는 장면을 보거나 음악 공연을 보게 되면 드럼을 치는 사람의 움직임이 눈에 들어왔습니다. 두 손으로 리듬을 만들고 발로 박자를 밟으며 온몸으로 음악을 만들어내는 모습이 이상하게도 마음을 끌었어요. 그렇게 크게 소리를 내며 연주해보는 경험은 한 번도 해본 적이 없었기 때문인지도 몰랐습니다. 조용한 것들만 해왔어요. 바느질, 독서, 조용히 차를 마시는 것. 그런 것들도 좋았지만 어느 날 문득 크게, 아주 크게 무언가를 두드려 보고 싶다는 생각이 들었을 때 드럼이 떠올랐습니다. 하지만 그런 생각 역시 바쁜 일상 속에서 자연스럽게 뒤로 밀려났고 어느 순간부터는 굳이 지금 시작할 필요는 없겠지 하고 넘기게 되었어요. 생각해보면 그런 일들이 한두 가지가 아니었습니다. 가까운 곳이라도 혼자 여행을 한번 가보고 싶다는 생각, 요리 말고 다른 취미를 찾아보고 싶다는 생각, 오래전에 읽다 만 책들을 다시 꺼내보고 싶다는 생각, 모두 마음속에 조용히 쌓여있던 것들이었어요. 해야 할 이유도 없었지만 하지 못할 이유도 없었던 것들. 그런데도 그것들은 늘 내일로, 다음으로 미루어졌습니다. 다음에 시간이 나면 여유가 생기면 그 다음이 언제인지 정확히 정해진 적은 한 번도 없었어요. 시니어라는 말이 가끔 스스로를 가두는 기준이 되기도 했습니다. 이 나이에는 이런 것을 시작하기엔 너무 늦었다거나 이 나이에 어울리는 것이 따로 있다거나 하는 생각. 하지만 그것이 정말 사실인지는 아무도 확인해 주지 않았어요. 그냥 그렇게 생각하는 습관이 자리를 잡고 있었을 뿐이었습니다. 저는 다시 설거지를 마저 하다가 문득 웃음이 났어요. 생각해보면 저는 꽤 오랫동안 많은 일들을 마음속에서만 생각하고 있었던 것 같았습니다. 꼭 해야 할 일은 아니었지만 그렇다고 하지 못할 이유도 없었던 일들 말이에요. 그날 오후 저는 창가에 앉아 한참 동안 밖을 바라보았습니다. 구름은 점점 두꺼워지고 있었고 산 위의 색도 조금 어두워지고 있었어요. 비가 오려는 공기였습니다. 저는 천천히 자리에서 일어나 방 안에 있던 작은 가방을 꺼냈어요. 여행 가방이라고 부르기에는 조금 작은 크기였지만 며칠 정도 머물기에는 충분한 가방이었습니다. 옷 몇 벌을 접어넣고 카메라와 충전기를 챙기고 오래전에 사두었던 작은 노트도 가방 안에 넣었어요. 무엇을 하러 가는 여행인지 정확히 정해놓은 것은 아니었지만 어쩌면 그런 여행이 더 좋을지도 모른다고 생각했습니다. 그냥 잠시 일상을 벗어나 산이 있는 곳으로 가서 며칠 머물다 오는 것만으로도 충분할 것 같았어요. 가방을 닫으면서 저는 잠시 멈칫했습니다. 이게 맞는 일인가 하는 생각이 잠깐 스쳤어요. 특별한 목적이 있는 것도 아니고 누군가와 함께 가는 것도 아니고 그냥 혼자 산이 있는 곳으로 가겠다는 것이었습니다. 예전 같으면 그런 생각 자체가 무슨 사치인가 싶었을 거예요. 하지만 지금은 달랐습니다. 아이들도 다 컸고 남편도 자신의 일들로 바쁘고 집안에 저를 붙잡아 두는 것이 딱히 없었어요. 그렇다면 가도 되는 것이었습니다.
그냥 가면 되는 것이었어요. 그 단순한 사실이 이상하게도 조금 낯설었습니다. 허락을 구할 사람이 없다는 것이 어색했어요. 오랫동안 무언가를 하기 전에 누군가의 일정을 먼저 확인하는 것이 몸에 배어 있었습니다. 아이들이 어릴 때는 아이들의 일정, 남편이 바쁠 때는 남편의 일정. 그 습관이 몸속 깊이 들어와 있어서 이제 막상 아무것도 확인하지 않아도 된다는 것이 익숙하지 않았어요. 하지만 그것은 익숙해지면 되는 것이었습니다. 처음이라서 낯선 것이지 잘못된 것이 아니었어요. 다음 날 아침 저는 기차를 탔어요. 기차가 도시를 벗어나자 창밖의 풍경이 조금씩 바뀌기 시작했습니다. 높은 건물들이 사라지고 대신 넓은 들판과 작은 마을들이 나타났어요. 논 위에는 물이 고여 있었고 바람이 지나갈 때마다 수면이 은은하게 흔들렸습니다. 멀리 산들이 이어져 있었고 그 위에는 낮게 깔린 구름이 걸려 있었어요. 기차 안은 조용했고 사람들도 많지 않았습니다. 저는 창문에 기대어 밖을 바라보며 오랜만에 느껴보는 여유로운 시간을 천천히 즐겼어요. 목적지를 향해 달리는 기차 안에서 아무것도 하지 않아도 되었습니다. 그냥 앉아서 창밖을 보는 것만으로도 충분했어요. 그 충분함이 이상하게 가벼웠습니다. 평소라면 이 시간에 무언가를 했을 거예요. 휴대전화를 들여다보거나 장을 볼 목록을 적거나 집에 돌아가서 해야 할 일들을 머릿속으로 정리하거나. 하지만 그날은 아무것도 하지 않아도 된다는 생각이 자연스럽게 들었습니다. 그냥 앉아서 창밖이 바뀌는 것을 바라보는 것. 그것이 오늘 해야 할 일의 전부였어요. 그 단순함이 오히려 마음을 채워주었습니다. 기차에서 내려 작은 버스를 타고 산 쪽으로 더 들어갔어요. 길은 점점 좁아졌고 나무들은 점점 가까워졌습니다. 버스 창문을 통해 들어오는 공기에는 흙냄새와 나무 냄새가 섞여 있었어요. 도시에서 맡던 공기와는 분명히 다른 냄새였습니다. 저는 창문을 조금 더 열고 그 공기를 깊게 들이마셨어요. 폐 깊숙이 들어오는 그 냄새가 이상하게도 오래전 어딘가에서 맡았던 것과 비슷한 느낌이 들었습니다. 어릴 적 여름방학에 시골 친척 집에 갔을 때 맡던 냄새 같은 것이었어요. 그 기억은 아주 오래된 것이었지만 냄새는 기억보다 더 또렷하게 남아 있었습니다. 어린 시절에 저는 어떤 아이였는지 잠깐 생각했어요. 바쁘지 않았습니다. 무언가를 해야 한다는 생각도 없었어요. 그냥 있는 그대로의 시간을 살았습니다. 그때의 그 감각이 이 버스 안에서 창문으로 들어오는 바람 속에 조금 남아 있었어요. 버스가 멈춘 곳은 작은 마을 입구였습니다. 그곳에는 오래된 절이 하나 있었고 여행객들이 며칠 머물 수 있는 숙소도 가까이에 있었어요. 저는 가방을 들고 천천히 길을 걸어 올라갔습니다. 길 옆에는 작은 개울이 흐르고 있었고 물이 돌에 부딪히며 맑은 소리를 내고 있었어요. 그 소리는 아주 단순했지만 이상하게도 오래 듣고 싶어지는 종류의 소리였습니다. 걸음을 늦추고 그 소리를 들으며 천천히 올라갔어요. 서두를 이유가 없었습니다. 기다리는 사람이 없었어요. 그 없음이 처음으로 자유처럼 느껴졌습니다. 오랫동안 누군가를 기다리게 하는 것이 미안한 일이라고 생각하며 살았어요. 늦지 않으려고, 약속을 어기지 않으려고, 상대방이 불편하지 않도록 늘 조금씩 서둘렀습니다. 그 습관이 몸에 배어 있어서 혼자 있을 때도
서두르는 버릇이 남아 있었어요. 그런데 2개월 옆길에서 혼자 천천히 걷고 있는 지금 그 서두름이 사라져 있었습니다. 그냥 이 속도로 걸으면 되었어요. 그 속도가 저의 속도였습니다. 그 사실을 이곳에 와서 처음으로 몸으로 느끼고 있었어요. 누군가의 속도에 맞추지 않아도 되는 시간, 자신의 걸음으로, 자신의 리듬으로, 자신이 원하는 만큼 천천히 걸어도 되는 시간, 그런 시간을 이 나이가 될 때까지 얼마나 가져보지 못했는지, 그리고 그 시간이 얼마나 필요한 것이었는지, 개울 소리를 들으며 저는 천천히 그것을 느끼고 있었습니다. 그날 저녁 저는 산길을 조금 걸었어요. 해가 완전히 지기 전이라 숲 안에는 아직 약간의 빛이 남아 있었고 나무들 사이로 부드러운 바람이 지나가고 있었습니다. 바람이 잎을 흔들 때마다 사각사각 하는 소리가 들렸어요. 저는 걸음을 멈추고 그 소리를 한참 들었습니다. 도시에서 살면서는 거의 신경 쓰지 않았던 소리들이었지만 이곳에서는 하나하나가 또렷하게 들렸어요. 새소리도 들렸습니다. 어떤 새인지는 알 수 없었지만 맑고 짧은 소리가 나무 사이 어딘가에서 이어졌어요. 저는 그 소리를 따라 잠시 고개를 들었습니다. 나무 꼭대기 너머로 하늘이 보였어요. 구름이 조금 걷히면서 저녁빛이 물드는 중이었습니다. 도시에서는 하늘을 올려다볼 일이 거의 없었어요. 건물들 사이로 좁게 잘린 하늘이 전부였고 그마저도 바쁜 걸음 속에서 올려다볼 여유가 없었습니다. 그런데 이곳에서는 하늘이 넓었어요. 멀리까지 이어지는 산 위로 하늘이 펼쳐져 있었고 그 위에서 구름이 천천히 움직이고 있었습니다. 저는 한참 동안 그 하늘을 바라보았어요. 아무 생각 없이 그냥 바라보는 시간이었습니다. 밤이 되자 하늘은 완전히 어두워졌고 멀리서 절의 종소리가 한 번 울렸어요. 저는 숙소의 처마 밑에 앉아 차를 마시고 있었습니다. 공기는 서서히 차가워지고 있었고 산 위에는 안개가 조금씩 내려오고 있었어요. 그때 갑자기 지붕 위에서 작은 소리가 들리기 시작했습니다. 처음에는 아주 조용한 소리였어요. 톡, 톡 하고 떨어지는 소리였습니다. 저는 고개를 들어 하늘을 바라보았어요. 비가 내리기 시작하고 있었습니다. 처음에는 조심스럽게 시작된 빗방울이 시간이 지나면서 조금씩 많아졌어요. 지붕 위에 떨어지는 소리는 점점 또렷해졌고 나무 위에 떨어지는 빗방울들은 잎을 흔들며 다른 소리를 만들었습니다. 개울 위로 떨어지는 빗방울은 또 다른 리듬을 만들고 있었어요. 저는 그 모든 소리를 가만히 듣고 있었습니다. 지붕 소리, 나무 소리, 개울 소리가 각각 조금씩 다른 박자였어요. 그것들이 섞이면서 하나의 흐름이 생겼습니다. 불규칙한 것 같으면서도 어딘가 일정한 리듬이 있었어요. 문득 저는 카메라가 생각나 방으로 들어가 그것을 가져왔습니다. 처마 밑에 서서 빗방울이 떨어지는 모습을 천천히 찍기 시작했어요. 빗방울이 돌 위에 튀는 모습, 나무잎 끝에서 물방울이 모였다가 떨어지는 순간, 어둠 속에서 빛을 받아 반짝이는 작은 물줄기까지 하나씩 기록해 보았습니다. 하지만 몇 장을 찍고 나자 저는 카메라를 내려놓았어요. 사진으로 남기는 것도 좋았지만 그 순간을 그냥 바라보고 듣는 시간이 더 소중하게 느껴졌기 때문이었습니다. 저는 처마 밑에 앉아 빗소리를 오래 들었어요. 이상하게도 마음이 아주 조용해지고 있었습니다.
지금까지 살아온 시간이 갑자기 달라지는 것은 아니었지만 그 시간들 사이에 이렇게 다른 순간들을 조금씩 끼워 넣으며 살아갈 수도 있다는 생각이 들었어요. 꼭 큰 여행이 아니어도 좋고 특별한 계획이 없어도 좋았습니다. 그저 가끔은 이렇게 일상을 벗어나 자연 속에서 시간을 보내는 것만으로도 삶이 조금 더 넓어질 수 있을 것 같았어요. 비는 밤늦게까지 계속되었습니다. 저는 그 소리를 들으며 천천히 잠이 들었어요. 제가 눈을 떴을 때 방 안에는 아직 아침이 완전히 들어오지 않은 시간의 빛이 머물러 있었어요. 창문 밖에서는 새들이 조용히 울고 있었고 밤새 내렸던 비의 흔적이 공기 속에 그대로 남아 있었습니다. 산에서 맞는 아침 공기는 도시의 아침과는 조금 달랐어요. 차갑지만 거칠지 않았고 깊게 들이마시면 나무와 흙이 함께 숨쉬는 느낌이 있었습니다. 저는 잠시 이불 속에 누운 채 그 소리들을 듣고 있었어요. 어디선가 물이 떨어지는 소리가 들렸고 멀리서는 개울물이 흐르는 소리가 이어지고 있었습니다. 그 소리는 밤새 내린 비가 산속 곳곳에 남겨놓은 작은 흔적들이었어요. 저는 천천히 일어나 창문을 열었습니다. 나무잎 위에는 아직도 물방울이 남아 있었고 아침 햇빛이 그 물방울에 닿을 때마다 작은 빛이 반짝이며 흔들렸어요. 저는 잠시 창문 앞에 서 있었습니다. 아무것도 하지 않고 그냥 바라보는 시간이었어요. 도시에서는 그런 시간이 거의 없었습니다. 무언가를 해야 할 것 같은 생각이 늘 먼저 떠올랐기 때문이에요. 아침에 일어나면 씻고 밥을 챙기고 오늘 할 일 목록을 머릿속에서 정리하는 일이 몸에 배어 있었습니다. 하지만 이곳에서는 그저 서서 바라보는 것만으로도 시간이 자연스럽게 흘러갔어요. 바라볼 것이 많았기 때문이 아니었습니다. 오히려 그 반대였어요. 볼 것이 단순하고 조용했기 때문에 바라보는 일 자체가 편안했습니다. 아침 식사를 마친 뒤 저는 카메라를 들고 밖으로 나갔어요. 길은 밤새 비를 맞아 조금 촉촉해져 있었고 흙에서는 은은한 냄새가 올라오고 있었습니다. 산길을 따라 조금 올라가자 작은 절이 나타났어요. 오래된 나무 기둥과 기와 지붕이 있는 건물이었는데 그곳에서는 이미 하루가 시작된 듯 조용한 움직임이 보였습니다. 누군가는 마당을 쓸고 있었고 누군가는 작은 문을 열어두고 안쪽을 정리하고 있었어요. 그 움직임은 서두르는 것이 아니었습니다. 정해진 것들을 정해진 방식으로 조용히 하는 것이었어요. 수십 년을 그렇게 해왔을 움직임이라는 것이 느껴졌습니다. 저는 그 모습을 보면서 문득 생각했어요. 저렇게 오래 같은 일을 같은 자리에서 반복하는 삶도 있다는 것을, 그것이 무료한 것이 아니라 오히려 깊어지는 것일 수도 있겠다는 것을, 제가 두려워하던 반복적인 일상이 어쩌면 잘못된 것이 아니라 무엇을 채우느냐의 문제였는지도 몰랐어요. 마당을 쓰는 사람은 같은 마당을 수십 년 쓸었을 거예요. 하지만 그 안에서 매일 조금씩 다른 것들을 느꼈을 것입니다. 그 차이가 삶을 다르게 만드는 것인지도. 저는 그 모습을 멀리서 잠시 바라보다가 다시 길을 걸었어요. 카메라를 들고 있었지만 꼭 사진을 찍어야 한다는 생각은 하지 않았습니다. 때로는 카메라를 내려놓고 그냥 눈으로 보는 것이 더 좋은 순간도 있었기 때문이에요. 산길은 천천히 이어졌고 나무들은 점점 더 높아졌습니다. 바람이 지나갈 때마다 잎들이 서로 스치며
부드러운 소리를 냈어요. 어느 순간 저는 발걸음을 멈추었습니다. 나무가지 끝에서 물방울 하나가 떨어지고 있었어요. 밤새 모여있던 물이 햇빛을 받아 반짝이다가 천천히 아래로 떨어지는 모습이었습니다. 저는 카메라를 들고 그 장면을 찍었어요. 셔터 소리는 아주 작았지만 그 순간은 이상하게도 마음속에 오래 남을 것 같은 느낌이 들었습니다. 물방울 하나가 떨어지는 것. 그것이 전부였어요. 하지만 그 장면이 왜 그렇게 마음을 건드렸는지는 알 수 없었습니다. 아주 오래전부터 이 물방울은 이렇게 떨어져 왔을 것이고 앞으로도 그럴 것이었어요. 그 단순함이 이상하게 위로가 되었습니다. 저는 사진을 한 장 찍고 나서 카메라를 내려놓았어요. 사진으로 남기고 싶은 마음보다 그냥 보고 싶은 마음이 더 컸습니다. 그 물방울이 떨어지는 순간은 2번 다시 오지 않을 것이었어요. 그렇기 때문에 기록하고 싶었지만 동시에 그렇기 때문에 그냥 눈에 담아두고 싶었습니다. 잠시 고민하다가 그냥 보기로 했어요. 그것으로 충분했습니다. 사진이 없어도 이 순간은 오래 기억될 것 같은 느낌이 들었어요. 저는 그렇게 천천히 산길을 걸으며 사진을 몇 장 더 찍었습니다. 하지만 시간이 지나면서 사진을 찍는 것보다 걷는 일이 더 좋아졌어요. 발밑에 흙길을 밟으며 천천히 올라가다 보면 마음속에서 복잡하게 엉켜있던 생각들이 조금씩 풀리는 것 같았습니다. 집에서 이런저런 걱정으로 머릿속을 채우던 것들이 이곳에서는 그냥 한 발 한 발 내딛는 것으로 충분했어요. 걷는다는 것이 이렇게 단순한 일인데 그 단순함이 무언가를 천천히 정리해 준다는 것을 저는 오랜만에 느꼈습니다. 그날 오후 저는 숙소 근처의 마루에 앉아 있었어요. 산바람이 천천히 지나가고 있었고 멀리서 절의 종소리가 한번 울렸습니다. 그 소리는 크지 않았지만 공기 속으로 길게 퍼져나갔어요. 저는 그 소리를 들으며 노트를 꺼냈습니다. 특별한 글을 쓰려는 것은 아니었지만 그 순간 떠오르는 생각을 몇 줄 적어보고 싶었어요. 노트에는 아주 단순한 문장들이 적혔습니다. 산의 공기가 좋다는 말, 빗소리가 밤새 계속되었다는 말, 그리고 제가 이렇게 며칠을 보내고 있다는 사실이 조금 놀랍다는 말이었어요. 저는 글을 쓰다가 문득 웃었습니다. 이렇게 조용한 시간을 보내는 것이 왜 그렇게 오래 미뤄져 있었는지 스스로도 잘 알 수 없었어요. 어려운 일이 아니었습니다. 그냥 짐을 싸고 기차를 탔을 뿐이었어요. 그 단순한 일이 왜 그렇게 오래 걸렸는지, 아마도 그것은 용기의 문제가 아니라 습관의 문제였을 거예요. 저만을 위해 시간을 쓰는 것이 허락된 일이라는 것을 몸이 아직 완전히 받아들이지 못한 것이었습니다. 하지만 이제 조금씩 알아가고 있었어요. 이런 시간이 있어야 한다는 것을, 아무에게도 도움이 되지 않는 것처럼 보여도 그냥 혼자 산길을 걷고 빗소리를 듣는 시간이 사실은 무언가를 조용히 채워준다는 것을. 저녁이 가까워질 무렵 하늘은 다시 조금 흐려지기 시작했어요. 산 위로 구름이 천천히 내려오고 있었고 바람의 냄새도 조금 달라졌습니다. 비가 또 올 것 같은 공기였어요. 저는 마루에 앉아 그 변화를 천천히 바라보고 있었습니다. 도시에서는 하늘을 그렇게 오래 바라볼 일이 거의 없었어요. 하지만 이곳에서는 하늘이 변하는 속도까지도 느껴졌습니다. 잠시 뒤 정말로 비가 내리기 시작했어요. 처음에는 조용하게,
그리고 조금씩 리듬을 만들며 빗방울이 떨어졌습니다. 지붕 위에서는 경쾌한 소리가 났고 나무잎 위에서는 더 부드러운 소리가 이어졌어요. 개울물은 어제보다 조금 더 힘있게 흐르고 있었습니다. 저는 처마 밑에 앉아 그 소리를 들었어요. 그리고 문득 드럼이 생각났습니다. 어쩌면 드럼을 치는 사람들이 느끼는 리듬도 이런 자연의 소리와 비슷한 것일지도 모른다는 생각이 들었어요. 지붕 위의 빗방울, 나뭇잎을 두드리는 소리, 개울이 흐르는 소리, 그리고 멀리서 들리는 종소리까지 모든 것이 서로 다른 박자를 만들고 있었습니다. 불규칙하게 보이지만 분명히 흐름이 있었어요. 박자라는 것이 반드시 정확하게 맞아야 하는 것이 아니라 이렇게 자연스럽게 이어지는 것일 수도 있겠다는 생각이 들었습니다. 저는 눈을 감고 잠시 그 소리를 들었어요. 만약 드럼을 배운다면 이런 리듬을 한번 두드려 보고 싶다는 생각이 들었습니다. 단순한 리듬이지만 마음을 편안하게 만드는 그런 박자였어요. 비는 그날 밤에도 오래 계속되었습니다. 저는 방 안에서 창문을 조금 열어두고 빗소리를 들으며 노트를 다시 펼쳤어요. 그리고 그날 느낀 것들을 천천히 적어 내려갔습니다. 글은 특별히 잘 쓰여야 할 필요가 없었어요. 그저 그 순간의 마음을 남겨두는 것만으로도 충분했습니다. 며칠 동안 저의 시간은 그렇게 흘러갔어요. 아침에는 산길을 걷고, 낮에는 사진을 찍거나 마루에 앉아 쉬고, 저녁이 되면 빗소리나 바람 소리를 들으며 노트를 쓰는 시간이었습니다. 그 시간들은 특별한 사건이 있는 날들이 아니었지만 이상하게도 마음속에는 작은 포만감 같은 것이 남아 있었어요. 무언가를 열심히 해냈기 때문이 아니라 그냥 그 시간을 충분히 살아냈다는 느낌 때문이었습니다. 숙소 근처에 나이 지긋한 부부가 운영하는 작은 찻집이 있었어요. 저는 사흘째 되는 날 오후에 그곳에 들렀습니다. 주인 할머니는 아무 말 없이 따뜻한 차 한 잔을 내어주셨어요. 저는 차를 마시며 창밖의 산을 바라보았습니다. 할머니가 잠시 곁에 앉더니 이렇게 말했어요. 혼자 오셨어요? 네, 혼자요. 그렇게 대답하자 할머니는 고개를 끄덕이며 조용히 웃었습니다. 혼자 오시는 분들이 가끔 있는데 대부분 돌아갈 때는 표정이 달라요. 산이 그렇게 해준대요. 그 말이 이상하게 오래 남았어요. 산이 그렇게 해준다는 것이 무슨 뜻인지 정확히 알 수 없었지만 어딘가 맞는 말처럼 느껴졌습니다. 산은 아무것도 가르쳐 주지 않았어요. 그냥 거기 있었고 그 안에 있는 동안 자연스럽게 무언가가 풀렸습니다. 이곳에 오기 전에는 그것이 가능하다는 것을 몰랐어요. 무언가를 해야 풀리는 줄 알았습니다. 상담을 받거나 책을 읽거나 오래된 친구와 이야기를 나누거나 그런데 그냥 산에 있는 것만으로도 됐어요. 걷고 앉고 빗소리를 듣고 차를 마시는 것. 그것으로 충분했습니다. 아마 이 사실을 조금 더 일찍 알았다면 좋았을 거예요. 하지만 지금 알았다고 해서 늦은 것도 아니었습니다. 지금 알면 지금부터 하면 되는 것이었어요. 어느 날 저녁 저는 문득 이런 생각을 했습니다. 돌아가면 드럼을 한번 배워보아야겠다고. 그리고 비가 오는 날에는 카메라를 들고 밖으로 나가보아야겠다고. 꼭 멀리 여행을 가지 않아도 괜찮았어요. 삶 속에서 그런 시간을 조금씩 만들어가는 것만으로도 충분할 것 같았습니다. 산에서의 마지막 날 아침, 저는
다시 산길을 천천히 걸었어요. 나무들은 여전히 바람에 흔들리고 있었고 멀리서 개울물이 흐르고 있었습니다. 그 풍경은 며칠 전과 크게 달라지지 않았지만 제 마음은 조금 달라져 있었어요. 돌아가면 다시 일상이 기다리고 있겠지만 그 일상 속에서도 가끔은 이렇게 숨을 고르는 시간을 만들 수 있을 것 같았습니다. 그리고 그것만으로도 충분할 것 같았어요. 마지막으로 올라갔던 산길은 짧았습니다. 하지만 그 짧은 길 위에서 저는 오랜만에 제 발소리를 들었어요. 흙을 밟는 소리, 낙엽이 바스러지는 소리, 가끔 나뭇가지에 걸리는 바람 소리. 그 소리들이 모여서 이 오전을 만들고 있었습니다. 특별할 것이 없는 소리들이었는데 이상하게도 귀에 오래 남는 소리들이었어요. 저는 마지막으로 산을 한 번 더 바라보았습니다. 그리고 조용히 길을 내려가기 시작했어요. 산에서 내려오는 버스 창문 밖으로 보이던 풍경은 올라갈 때와 크게 다르지 않았어요. 여전히 나무들은 길 옆에 서 있었고 개울은 같은 자리에서 흐르고 있었으며 산 위에는 낮은 구름이 천천히 움직이고 있었습니다. 하지만 제 마음속에서는 무언가가 아주 조금 달라져 있었어요. 특별히 커다란 변화라고 말할 수는 없었지만 며칠 동안 산속에서 보내며 느꼈던 조용한 시간들이 마음속 어딘가에 가볍게 자리 잡은 것 같았습니다. 기차를 타고 도시로 돌아오는 동안 저는 창밖을 오래 바라보고 있었어요. 기차가 점점 도시 가까이로 들어오자 풍경도 조금씩 바뀌기 시작했습니다. 들판과 산이 사라지고 대신 건물들이 하나둘 나타났어요. 도로 위에는 차들이 많아졌고 사람들의 움직임도 다시 분주해졌습니다. 그 풍경은 낯설지 않았지만 며칠 전과는 조금 다른 느낌으로 다가왔어요. 바쁘고 복잡한 것이 나쁜 것이 아니었습니다. 다만 제가 잠시 다른 속도로 살다 왔다는 것을 알기 때문에 그 차이가 눈에 들어왔어요. 두 가지 속도가 모두 존재한다는 것을 이제는 몸으로 알게 된 것이었습니다. 집에 돌아왔을 때 방 안의 공기는 떠나기 전과 똑같았어요. 책은 그대로 책장에 있었고 식탁 위에는 떠나기 전날 정리해 두었던 작은 물건들이 그대로 놓여 있었습니다. 저는 가방을 내려놓고 천천히 집안을 한 바퀴 돌아보았어요. 특별히 달라진 것은 없었습니다. 하지만 이상하게도 마음속에서는 이 공간이 조금 넓어 보였어요. 가방 하나를 비웠을 뿐인데 마음속 어딘가에도 그만큼의 공간이 생긴 것 같은 느낌이었습니다. 집은 그대로였어요. 하지만 제가 조금 달라져 있었습니다. 같은 공간인데 다른 눈으로 보고 있다는 것이 신기했어요. 전에는 이 방이 좁게 느껴질 때가 있었습니다. 벽이 가까이 있는 것 같고 천장이 낮게 느껴지는 날들이 있었어요. 그런데 지금은 그렇지 않았습니다. 방은 그대로였는데 마음이 달라진 것이었어요. 며칠 사이에 산과 개울과 빗소리가 마음속에 들어왔고 그것이 공간을 조금 넓혀준 것인지도 몰랐습니다. 그날 저녁 저는 산에서 가져온 노트를 다시 펼쳐보았어요. 몇 줄 적어두었던 글들이 눈에 들어왔습니다. 빗소리가 좋았다는 이야기, 산길을 걸으며 마음이 편안해졌다는 이야기, 그리고 돌아가면 드럼을 한번 배워보고 싶다는 짧은 문장이 있었어요. 저는 그 문장을 다시 읽다가 잠시 웃었습니다. 여행 중에는 쉽게 떠오르던 생각들이 도시로 돌아오면 다시 멀어질 때가 많다는 것을 알고 있었기 때문이에요.
하지만 이번만큼은 그 문장을 다시 읽으며 그냥 지나치고 싶지 않았습니다. 하지만 이번에는 조금 달랐어요. 다음 날 아침 저는 평소보다 조금 일찍 집을 나섰습니다. 특별히 약속이 있는 것은 아니었지만 집 근처에 있는 작은 음악 학원을 한번 가보고 싶다는 생각이 들었어요. 그곳은 몇 번 지나가면서 보았던 곳이었습니다. 유리창 안쪽에는 기타와 드럼이 놓여 있었고 때때로 안에서 음악 소리가 들려오기도 했어요. 저는 학원 앞에서 잠시 걸음을 멈추었습니다. 문을 열고 들어가는 일이 생각보다 쉽지 않다는 것을 그 순간 느꼈어요. 어쩌면 나이에 비해 조금 엉뚱한 생각일지도 모른다는 마음이 잠깐 스쳤습니다. 주변 사람들 눈에 어떻게 보일지 모른다는 걱정도 잠시 지나갔어요. 드럼은 젊은 사람들이 배우는 것이라는 생각도 들었습니다. 지금 시작하기에는 이미 늦었는지도 모른다는 생각도. 하지만 바로 그때 산에서 들었던 빗소리가 떠올랐어요. 지붕 위에 떨어지던 빗방울과 나뭇잎 위에서 들리던 부드러운 리듬, 그리고 개울이 흐르던 소리들이 겹쳐졌습니다. 그 소리들은 아무것도 묻지 않았어요. 그냥 거기 있었고, 그냥 들으면 되었습니다. 드럼도 그런 것이라면 좋겠다고 저는 생각했어요. 잘 치는 것이 목적이 아니라 그냥 두드려 보는 것, 소리를 내보는 것. 저는 조용히 문을 열고 안으로 들어갔습니다. 학원 안에는 몇 개의 연습실이 있었고 벽에는 악기들이 걸려 있었어요. 안쪽에서 드럼 소리가 잠깐 들렸다가 멈췄습니다. 잠시 뒤 한 사람이 문을 열고 나왔어요. 생각보다 젊은 사람이었지만 표정은 편안했습니다. 저는 조금 망설이다가 말했어요. 드럼을 한번 배워보고 싶은데 지금 시작해도 괜찮을까요? 그 질문은 생각보다 자연스럽게 나왔습니다. 그 사람은 잠시 웃으며 고개를 끄덕였어요. 드럼은 나이와 크게 상관없이 시작하는 사람들이 많다고 했습니다. 천천히 배우면 된다고도 말했어요. 요즘은 실제로 시니어 분들도 많이 배우신다는 말도 덧붙였습니다. 저는 그 말을 듣는 순간 마음이 조금 가벼워졌어요. 늦지 않았다는 말이 아니었습니다. 그냥 그런 분들이 많다는 사실 자체가 마음을 편하게 했어요. 혼자가 아니라는 것. 며칠 뒤 제 첫 수업이 시작되었습니다. 연습실 안에는 드럼 세트가 하나 놓여 있었고 의자도 함께 놓여 있었어요. 가까이에서 드럼을 보는 것은 처음이었습니다. 여러 개의 붓과 심벌이 둥글게 놓여 있었고 각각 다른 소리를 낼 것처럼 보였어요. 저는 의자에 앉았습니다. 처음에는 조금 어색했어요. 손에 쥔 드럼 스틱도 낯설었습니다. 하지만 천천히 북을 한번 두드려 보자 낮고 둥근 소리가 울렸어요. 그 소리는 예상보다 부드러웠습니다. 크게 소리를 낼 수 있다는 것이 두려웠는데 막상 내보자 그 소리가 연습실 안에서 자연스럽게 퍼졌어요. 선생은 아주 간단한 리듬부터 시작해보자고 말했습니다. 일정한 박자를 천천히 반복하는 것이었어요. 저는 처음에는 조금 서툴게 두드렸습니다. 손이 생각보다 빨리 움직이지 않았고 박자가 가끔 어긋나기도 했어요. 하지만 몇 번 반복하다 보니 조금씩 익숙해졌습니다. 그때 제 머릿속에 산에서 들었던 소리들이 떠올랐어요. 지붕 위에 떨어지던 빗방울, 나뭇잎 위에서 튀던 작은 물소리, 개울이 흐르며 만들던 일정한 리듬. 저는 그 소리들을 떠올리며 천천히 북을 두드렸습니다.
그러자 박자가 조금 더 자연스럽게 이어졌어요. 선생은 고개를 끄덕이며 잘하고 있다고 말했습니다. 그 말은 특별히 대단한 칭찬은 아니었지만 저에게는 충분했어요. 수업이 끝난 뒤 저는 밖으로 나왔습니다. 거리는 평소와 같은 모습이었어요. 차들이 지나가고 사람들도 바쁘게 움직이고 있었습니다. 하지만 저는 그 속에서 조금 천천히 걷고 있었어요. 손바닥에 스틱을 쥐었던 느낌이 아직 남아 있었습니다. 잘 치지는 못했어요. 박자도 자주 어긋났습니다. 그런데도 이상하게 기분이 좋았어요. 잘해서가 아니라 해봤다는 것만으로도 충분한 기분이었습니다. 오랫동안 마음속에서만 생각하던 것을 처음으로 몸으로 해봤다는 것. 그것이 생각보다 가볍고 따뜻했어요. 집에 돌아오는 길에 저는 생각했습니다. 이 나이에 새로 시작하는 것이 어색하다고 느끼는 것은 당연한 일이에요. 하지만 어색한 것과 잘못된 것은 다른 말이었습니다. 어색함은 시간이 지나면 익숙함이 돼요. 그 순서를 기다릴 수 있다면 시작은 언제든 할 수 있었습니다. 며칠 뒤 어느 오후 하늘이 흐려지기 시작했어요. 바람의 냄새가 조금 달라졌습니다. 저는 창문을 열고 밖을 바라보았어요. 그리고 잠시 뒤 빗방울이 떨어지기 시작했습니다. 이번에는 저는 망설이지 않았어요. 카메라를 들고 집 밖으로 나갔습니다. 비는 천천히 거리를 적시고 있었어요. 가로등 아래에서는 빗방울이 반짝였고 길가의 나무잎 위에서도 물방울이 흔들리고 있었습니다. 저는 우산을 들고 천천히 걸으며 사진을 찍었어요. 셔터를 누르는 순간마다 빗소리가 함께 들렸습니다. 그 소리는 며칠 전 산에서 들었던 소리와 완전히 같지는 않았지만 어딘가 비슷한 리듬을 가지고 있었어요. 저는 잠시 걸음을 멈추고 그 소리를 들었습니다. 그리고 문득 이런 생각이 들었어요. 삶이 크게 달라진 것은 아니지만 저는 이제 가끔 이렇게 다른 길을 선택할 수 있다는 것을 알게 되었다는 생각이었습니다. 저는 비가 내리는 거리를 천천히 걸었어요. 그리고 마음속에서는 아주 조용한 만족감 같은 것이 오래 남아 있었습니다. 시간은 그렇게 조금씩 흘러갔어요. 도시의 일상은 여전히 크게 변하지 않았습니다. 아침이 오면 저는 창문을 열어 공기를 들이마시고 차를 끓이며 하루를 시작했어요. 거리는 여전히 바쁘게 움직였고 사람들은 각자의 방향으로 서둘러 걸어갔습니다. 하지만 그 속에서 제 시간은 예전보다 조금 느려진 것 같았어요. 같은 아침인데 공기를 더 오래 들이마시게 되었습니다. 차를 끓이는 동안 창밖을 조금 더 오래 바라보게 되었어요. 작은 차이였지만 그 차이가 하루를 조금 다르게 만들었습니다. 일주일에 한 번씩 저는 음악 학원으로 갔어요. 처음 드럼 스틱을 손에 쥐었을 때의 어색함은 이제 조금씩 사라지고 있었습니다. 여전히 능숙하다고 말할 수는 없었지만 일정한 리듬을 따라 두드리는 일은 점점 자연스러워졌어요. 연습실로 걸어가는 길이 익숙해졌고 드럼 앞에 앉는 것이 자연스러워졌으며 스틱을 손에 쥐는 느낌도 이제 낯설지 않았습니다. 연습실 안에 혼자 앉아 드럼을 두드리고 있으면 처음에는 단순한 소리로 시작했던 리듬이 어느 순간 조금 더 부드럽게 이어졌어요. 스틱이 북 위에 닿는 순간마다 짧은 울림이 생겼고 그 울림이 다시 공기 속으로 사라졌습니다. 그 소리를 듣고 있으면 저는
가끔 산에서 들었던 빗소리를 떠올렸어요. 지붕 위에서 경쾌하게 튀던 빗방울, 나뭇잎 위에서 부드럽게 퍼지던 작은 물소리, 개울이 흐르며 만들던 일정한 리듬. 그 소리들은 이상하게도 드럼을 두드릴 때 자연스럽게 떠올랐습니다. 마치 자연 속에 이미 존재하고 있던 리듬을 이제야 조금씩 따라 배우고 있는 것처럼 느껴졌어요. 비가 오는 날이면 저는 특별히 기분이 좋아졌습니다. 예전에는 비가 오면 외출하기 귀찮다는 생각이 먼저였는데, 이제는 창문을 열고 빗소리를 먼저 들었어요. 어떤 날은 우산을 들고 일부러 골목길을 돌아 걸었습니다. 빗방울이 우산을 두드리는 소리와 발밑에 고인 물이 튀는 소리가 겹치면서 작은 리듬이 생겼어요. 그런 날은 집에 돌아와 드럼 연습을 하면 어딘가 박자가 더 자연스럽게 이어지는 것 같았습니다. 학원 선생은 어느 날 이런 말을 했어요. 리듬을 배운다는 것은 박자를 외우는 것이 아니라 자기 안에 있는 박자를 꺼내는 것이라고. 저는 그 말을 듣고 한참 동안 가만히 생각했습니다. 자기 안에 있는 박자. 그것이 무엇인지 아직 정확히는 모르겠지만 산에서 빗소리를 들으며 처음으로 그런 게 있을 수도 있다는 것을 느꼈던 것 같았어요. 아주 오랫동안 저만의 박자로 살지 못했다는 것도 그 말을 듣고 나서 처음으로 생각해 보았습니다. 다른 사람들의 속도에 맞추고 다른 사람들의 필요에 응하면서 살다 보니 저만의 리듬이 어딘가에 묻혀 있었던 것 같았어요. 그것을 지금 이 연습실 안에서 드럼을 두드리며 조금씩 찾아가고 있는 것인지도 몰랐습니다. 몇 달이 지난 어느 날 오후였어요. 그날은 하늘이 아침부터 흐려 있었습니다. 구름이 낮게 깔려 있었고 공기는 조금 무거운 느낌을 가지고 있었어요. 저는 음악 학원으로 가는 길에 그 하늘을 한번 올려다 보았습니다. 비가 올 것 같은 날씨였어요. 연습실 문을 열고 들어갔을 때 안에는 아무도 없었습니다. 선생은 잠깐 다른 일을 보고 온다며 잠시 연습을 하고 있으라고 말했어요. 저는 드럼 앞에 앉았습니다. 조용한 방 안에는 약한 공기 소리만 흐르고 있었어요. 저는 스틱을 들었습니다. 처음에는 아주 천천히 리듬을 두드리기 시작했어요. 아직 완벽하지는 않았지만 손은 점점 자연스럽게 움직였습니다. 일정한 박자가 이어지기 시작했어요. 그리고 바로 그때 창문 밖에서 아주 익숙한 소리가 들리기 시작했습니다. 비였어요. 처음에는 아주 작은 소리였습니다. 창문 유리 위에 떨어지는 빗방울이 조용히 부딪히며 작은 점을 만들고 있었어요. 저는 연주를 멈추지 않고 그 소리를 들었습니다. 빗방울은 점점 많아지고 있었어요. 창문 위에서도 소리가 나고 있었고 건물의 지붕에서도 또 다른 소리가 이어지고 있었습니다. 길 위에 떨어지는 빗방울은 조금 더 무거운 소리를 냈어요. 여러 소리들이 겹치며 하나의 흐름을 만들고 있었습니다. 저는 그 소리를 가만히 들으며 드럼을 두드렸어요. 어느 순간 저는 깨달았습니다. 제가 연주하고 있는 리듬이 창밖에서 내리는 비의 흐름과 아주 조금 닮아 있다는 것을. 빗방울은 일정하지 않았지만 분명한 흐름을 가지고 있었어요. 드럼도 마찬가지였습니다. 완벽하게 맞아떨어지지는 않았지만 자연스럽게 이어지는 리듬이 있었어요. 저는 잠시 웃었습니다. 처음 산에서 비를 들으며 카메라를 들고 있었던 밤이 떠올랐어요. 처마 밑에 앉아 빗소리를 듣던 시간, 아무것도 하지 않고 그 소리를 오래 듣고 있었던 순간이
기억 속에서 천천히 떠올랐습니다. 그때는 몰랐지만 아마도 그 시간부터 조금씩 변화가 시작되었던 것인지도 몰랐어요. 특별한 결심이 있었던 것이 아니었습니다. 그냥 거기 앉아 빗소리를 들었을 뿐이었어요. 그런데 그 조용한 시간이 무언가의 시작이 되었습니다. 드럼 소리는 계속 이어졌어요. 창밖에서는 비가 조금 더 강해지고 있었습니다. 빗방울이 창문을 따라 흘러내리고 있었고 거리는 천천히 젖어가고 있었어요. 연습실 안에서 저는 한동안 드럼을 두드렸습니다. 그리고 어느 순간 스틱을 내려놓았어요. 방 안에는 다시 조용함이 돌아왔습니다. 하지만 창밖에서는 여전히 비가 내리고 있었어요. 저는 자리에서 일어나 창문 가까이로 걸어갔습니다. 빗방울이 유리를 따라 천천히 흘러내리고 있었어요. 거리 위에서는 사람들이 우산을 펼치고 서둘러 걸어가고 있었습니다. 저는 그 풍경을 가만히 바라보았어요. 삶은 여전히 크게 달라진 것은 없었습니다. 여전히 같은 집에서 살고 있고 같은 도시에서 시간을 보내고 있었어요. 하지만 마음속 어딘가에는 예전에는 없던 작은 공간이 생겨 있었습니다. 그곳에는 산에서 들었던 바람소리와 빗소리가 남아 있었고 지금 막 두드렸던 드럼의 리듬도 함께 남아 있었어요. 저는 창문 밖의 비를 한 번 더 바라본 뒤 천천히 돌아섰습니다. 그리고 다시 드럼 앞에 앉았어요. 이번에는 조금 더 편안한 마음으로 스틱을 들었습니다. 창밖에서는 여전히 비가 내리고 있었고 연습실 안에서는 다시 드럼 소리가 조용히 이어지기 시작했어요. 그 리듬은 아주 단순했지만 이상하게도 마음을 편안하게 만드는 소리였습니다. 그리고 그 순간 저는 조용히 느끼고 있었어요. 삶이라는 것은 거창하게 바뀌는 것이 아니라 어쩌면 이렇게 작은 소리 하나에서부터 조금씩 새로운 길이 시작되는 것일지도 모른다는 것을. 그 생각은 완성된 문장이 아니었습니다. 아직 정리되지 않은 그냥 떠오르는 느낌에 가까웠어요. 하지만 그것으로 충분했습니다. 모든 것이 정리되어야 움직일 수 있는 것은 아니었어요. 어쩌면 조금 불분명한 채로, 조금 서툰 채로 시작하는 것이 오히려 더 오래 이어지는 것들이 있었습니다. 나이가 들면 새로운 것을 배우는 것이 어렵다고들 했어요. 하지만 저는 생각했습니다. 어렵다는 것과 못한다는 것은 다른 말이었어요. 조금 느릴 뿐이었습니다. 조금 더 시간이 걸릴 뿐이었어요. 그리고 어쩌면 천천히 배우는 것이 더 오래 남는 것들이 있었습니다. 급하게 익힌 것들은 급하게 잊혀지기도 했으니까요. 창밖의 비는 한동안 계속 내리고 있었어요. 연습실 안에서는 드럼 소리가 이어지고 밖에서는 비가 내리고 있었습니다. 그 두 소리가 겹치는 순간 저는 문득 이 자리가 매우 자연스럽다는 생각을 했어요. 특별한 자리가 아니었습니다. 그냥 지금 여기 제가 있는 곳이었어요. 오랜만에 그런 생각이 들었습니다. 내가 있는 곳이 자연스럽다는 생각. 여기가 맞는 자리라는 생각. 거창한 이유가 있어서가 아니라 그냥 이렇게 있어도 괜찮다는 것을 느끼는 순간. 그 느낌이 오래전에 잃어버렸던 것과 닮아 있다는 것도 알았어요. 내가 내 자리에 있다는 느낌. 젊었을 때는 그것이 당연했는데 언제부터인가 그 당연함이 사라져 있었습니다. 그리고 지금 여기 연습실 안에서 비 오는 날 드럼을 두드리며 그것이 조금 돌아온 것 같았어요. 비는 한참 동안 더 내렸습니다.
그리고 저는 그 안에서 조용히 저의 리듬으로 시간을 보내고 있었어요. 나중에 저는 이 오후를 오래 기억할 것이었습니다. 비가 내리는 날 작은 연습실 안에서 혼자 드럼을 두드리던 시간. 완벽하지 않은 리듬. 아직 서툰 손놀림. 하지만 마음속에서 느껴지던 그 조용한 편안함. 삶이 무언가 특별하게 달라지지 않았는데도 제가 있는 곳이 맞는 곳처럼 느껴지는 순간이 있다는 것을, 그리고 그것을 만들어낼 수 있다는 것을, 산으로의 여행이, 빗소리가, 그리고 드럼이 그것을 가르쳐 주었습니다. 거창한 방법이 아니었어요. 그냥 한 발씩 내딛는 것이었습니다. 그것으로 충분했어요. 가끔 저는 생각했습니다. 만약 산으로 가지 않았다면 어떠했을까? 그 비 오는 밤에 처마 밑에 앉아 빗소리를 듣지 않았다면, 그냥 집 안에 있었다면 아마 드럼 학원 앞에서 망설이다 돌아섰을 거예요. 카메라도 서랍 속에 그대로 두었을 것입니다. 하지 않아도 되는 일들로 마음속에 쌓아두고 가끔씩 꺼내보다가 다시 넣어두는 것들로 남아 있었을 거예요. 그런데 그 작은 여행 하나가 무언가를 바꿨습니다. 크게 바꾼 것이 아니었어요. 삶의 방향이 달라진 것도 아니고 새로운 사람이 된 것도 아니었습니다. 그냥 제가 하고 싶었던 것들을 조금씩 해볼 수 있다는 것을 알게 된 것이었어요. 그것만으로도 충분했습니다. 드럼 소리가 다시 연습실 안을 채웠어요. 밖에서는 비가 내리고 있었습니다. 그 두 소리가 겹치는 이 순간이 저에게는 특별한 자리였어요. 화려하지 않은, 그냥 조용하고 단순한 자리. 하지만 제가 선택한 자리였습니다. 그것이 무엇보다 좋았어요. 여러분, 긴 이야기 들어주셔서 감사합니다. 제 이야기가 누군가에게 위로가 됐으면 좋겠어요. 여러분은 어떻게 생각하세요? 댓글로 여러분의 이야기도 들려주세요. 구독과 좋아요는 큰 힘이 됩니다. 여러분, 행복하세요.